예전에 이제 초등학교 운동, 저 어렸을 때 초등학교 운동장에서 별보주기 행사를 했었어요. 근데 저는 저기 망원교회 못 가니까 아버지가 이걸 놓고서 그냥 집에 가버린 거예요, 그냥. 아니, 별 보는 사람들 그냥 여기 사람들 몇백 명 있는데 그래가지고 그 어린 마을에 제가 그때 한 중학교쯤 됐을 거예요. 집이 한 1km 떨어졌는데 먼저 가버려가지고 넌 집도 못하고 이거 지키고 있느라고 한 새벽 1시까지 계속 이 지키고 있었어요. 계속